혹시 하늘에 마치 멈춰 선 것처럼 보이는 비행기를 본 적 있나요? 이 영상에서는 한 대의 비행기는 날아가는데 다른 한 대는 전혀 움직이지 않는 것처럼 보입니다. 이번 경우에는 차를 운전하고 있는데 위에 떠있는 비행기가 움직이지 않는 것처럼 보입니다. 심지어 차가 바로 그 밑을 지나가는데도요. 사실은 훨씬 더 멋진 이유가 있었습니다. 바로 착시 현상, 정확히 말하면 시차 효과인 파라렉스 이펙트 때문입니다. 우리가 한 방향으로 움직이고 비행기가 반대 방향으로 움직이면 우리 눈은 착각을 일으킵니다. 그래서 비행기가 전혀 움직이지 않는 것처럼 보이는 거죠. 정말 놀랍지 않나요?